人间苦空无常，愿世人不分你我，秉烛安然脱迷，终西寻道。大家好，我是阿 Kim， 欢迎大家收看《心子致富》的第一集。这一集呢，是我们是会做一些介绍一些书籍啦，而这些书籍呢包括有新书推介啦，甚至乎是一些旧书翻抄的。而阿 Kim 本身就很喜欢一些文史哲学的，而记得小时的时候，老师就经常要我们背一些诗词画赋，其中一首诗呢我是非常之喜欢的。这首诗呢就是由是长恨歌的，是由这个呢白居易所作的。其实我们看回里面有讲话，汉王重色思倾国，郁郁多年求不得，杨家有女初长成，养在深闺人未识，天生丽质难自弃，一朝选在官侧。其实你由这里可以看到呢，就已经是可以显现到杨贵妃呢，她那种形态美，她那种天生气质。其实我再看下去，回眸一笑百年生，六宫粉黛无颜色，春虫刺肉华清池，温泉水滑洗耳尖，黛玉扶起娇无力，此事心事因杂事，云鬓花环金步摇，芙蓉帐度春宵。而呢度我哋直接系可以睇到啊，杨贵妃咧嗰种咧高贵美啊，嗰种好清秀啊。虽然佢喺历史记载佢一位较为丰满嘅女一位贵妃咁。我哋亦都再睇埋之后落嚟一集话。春宵苦短日高升，从此君王不早朝，承欢待宴无限行，春蚕春游夜专夜，后宫佳丽三千人，三千宠爱在一身，金屋妆成娇待夜，玉楼宴马醉和春。看到这里，我相信呢都是现今甚至古代呢，由古代到现今呢，所有男士心里面所想的。那我们再看看这件事，姊妹弟兄皆烈士，可怜光彩新门户，罪失天下父母心，不重心难尽心女，丽宫高笋入青云，仙乐飘飘处处闻。其实听到这里，不知道大家有什么感觉呢？会不会真的觉得会联想起今时今日在现代的城市里面，很多人会想起有不少年轻貌美的少女会希望嫁入豪门，又或者会想着去做 model 而踏上这个红地毯而一夜成名的，又或者都有很多人去埋怨为什么现在在香港地会多了那么多剩女，或者全世界。其实大家有没有想过另一个问题，就是说在古代其实男女双方的比例，适婚年龄的比例呢，其实是一个 statistic， 而一个 statistic 呢根本上就不可以作准的，只可以作参考判断的。而事实上除了是今时今日的食物环境污染各方面，到现在的染色体里面而造成今时今日出生的大部分都是女性，除此之外也是基于另一种社会的因素。因为我们试想一下古代，古代一般如果你是一个农夫的话，相信你不能够三妻四妾，但如果你是大户人家的话，你当然可以三妻四妾，甚至乎有不同的妾室、okay？ 但现今的话，由于孙中山开始是宣布了在中华民国的时候是一夫一妻制的，那这件事其实间接已经导致了出现了有所谓有二奶三奶，而导致了就说有剩女的出现的。再加上现今的社会由于男女平等的鼓吹，更加是令到这个 issue 是大大地扩阔了的。不如我们回到正题，千乘万骑西南行，翠华遥遥行复始，西出都门百余里，六军不发无奈何，远转峨眉马前城。其实去到这一段是这首诗已经去到很凄美的那个画面已经呈现了出来了。去到尾段我们可以看到，临别殷勤重寄词，词中有誓两心知，七月七日长心蝶，夜半无人私语时，在天愿作比翼鸟，在地愿为莲藕枝，天长地久有时尽，此情绵绵无绝期。究竟情为何物？这个世界上是不是真的有些东西可以天长地久呢？其实我们会心想一想，曾经有一只
中標的間公司是用了一套 slogan， 就話不在乎天長地久，只在乎曾經擁有的。咁究竟呢句呢首詩裏邊，其實是由呢個白居易咧，係借古諷今啦，去含沙射影，借諷刺呢個漢王，而去批評、去評論唐玄宗個治政手法嘅。但其實咧，喺阿 Kim 嘅角度嚟講咧，我亦都覺得呢首詩咧非常之凄美嘅，係不單止咧可以睇到咧唐玄宗咧對楊貴妃嗰種關愛嗰種情感啦，甚至乎你可以睇到話怨天在天怨作比鳥，在地怨為鳥之，即係呢啲係可以係一個好一首好美嘅一首詩嚟嘅。咁我哋再睇埋落去咧，仲有呢首詩咧，我亦都非常之中意嘅。咁呢首咧個名咧，亦係係由呢個王維嘅寫嘅，嘅名咧就叫做《相思》。咁唔知道大家有冇知唔知道啊？《相思》指其實係啲乜嘢嚟嘅咧？其實喺我哋咧平時咧食嘅紅豆咧，佢有個名嘅叫相思子，亦都叫做血絲子。咁嗰首詞咧裏邊就係咁嘅：紅豆深藍國，春來發機枝。願君多取劍，此物最相思。咁呢首詩咧，其實主要咧就係將好多人用呢個紅豆去代替相思子，是用嚟去作為一個愛情嘅象徵嘅，就唔係今時今日我哋所講嘅一定要無論你要算送一粒一卡嘅鑽石啊，或者係兩卡、十卡先代表一種愛情嘅象徵嘅，或者永久嘅象徵嘅。咁而詩人咧，佢亦都將呢種咁嘅思念咧，就寄託喺嗰粒紅豆裏面嘅。喺呢個情況底下咧，佢甚至乎有滴淚啦，咁滴成一啲血，滴血成呢個珠嘅。咁令到咧，其實今時今日咧，啲人已經將呢個詩咧嗰個寓意咧，就唔會單單只係作一個愛情嘅比喻嘅，甚至乎朋友啦、親情啦、友情都會將佢擺落去嘅。另外仲有一首詩咧，阿 Kim 亦都非常之中意嘅。呢首詩咧就係呢個《竹里館》嘅。諗起《竹里館》，大家都會一定唔會唔知道就係王維所寫嘅啦。咁佢就講到：獨坐幽篁裏，彈琴復長啸。深林人不知，明月来相照。其实想到这里，本身这首诗的用意就是说，王维一个人夜妈妈自己一个人坐在竹林里面，然后就自己在拿着个箫在吹的。他也在希望有人会欣赏他的诗，但不要忘记他只有一个，其实他是 looking for 一个知音人的。但不知道在现今在此时此刻，其实大家又會不會都是在這裡，是一些代言人士，或者是有些失意的人，或者是在找一些知音人士的。那而在這裡裡面呢，對 Kim 來說，由於詩，我們詩詞畫賦，每一個人去欣賞一首詩，聽下去的感覺和心裡面感受感覺都不同的。那不知道你去欣賞這首詩的時候有什麼感覺，但對於 Kim 來說，我立刻就會想起竹林七言。至於呢個竹林七言裏邊咧，裏邊亦都好多故事可以聽嘅。咁我哋咧遲啲會開一集咧，專係講解呢個竹林七言嘅。咁亦都係因為呢個原因咧，而直接咧令到阿 Kim 咧諗到就話想其實就已經係循籌備緊嘅，遲啲會成立噶啦。就係呢個理氣文史哲學研究社嘅。咁係就目的咧，就希望咧有多啲讀者啊，或者係觀眾啊。是可以咧，同有一個平台，可以喺呢度大家交流一啲詩詞啦，或者對於啲作品啦，不論係七言古詩啊、五言絕詩啊，都可以喺呢個 channel 裏邊啊，去大家分享嘅，甚至乎係一啲係小説啦，例如係遲啲我哋會講嘅，就話呢個《紅樓夢》啦、《西廂記》啦、《聊齋》啦、《金瓶梅》都會嘅，我哋都會嘗試去講一啲較為尺度大少少嘅一啲一些巨著，一些是小說。如果大家有些任何新書想推介的，又或者是有些舊書想翻炒，想同即係喺呢個 channel 裏邊想同大家分享的，都可以咧 send 一個 email 落去以下呢一個嘅 address 嘅。咁就阿 Kim 睇完咧會盡量去做一啲 research， 同埋係會配合大家喺呢個 channel 裏邊大家去分享嘅。
咁另外咧，除咗呢本書之外咧，我仲有一本書咧，我想推介俾大家嘅，係一本非常好嘅書。呢一本書咧就係呢本名啦 ，OK， 係一個 bestseller 嚟嘅。雖然咧呢本書咧係一本宗教嘅書啦，即係大家會諗到就係講神嘅嚇，就係 Rick Warren 嘅。咁呢個 Purpose of Divine， 咁呢本書咧就係話睇落去咧嗱，佢甚至sell 到咧係3000多萬本嘅，係全世界喎。咁聽落去咧，大家都有人講話，喂，呢本係一本基督教嘅一本同神學啊，同呢個宗教有關係嘅書。其實實際上咧，裏邊啲嘢咧，我覺得咧係絕對係可以應用喺咧現今嘅社會，同埋人與人之間嘅相處，同埋係可以做一種心靈上嘅一種洗靈嘅。咁其中咧有一個咧，佢就講到啦 ，The more God loves you, the more responsible He expects you to be。點解會咁樣講咧？其實佢就想話神越俾多啲選擇你，越俾多啲難度你，俾多啲責任你，其實俾機會你去嘗試，俾機會你，佢會對你有期待。所以千祈就唔好話，現今我相信好多80、90嘅年輕人啦，都會遇到挫折，都會心裏邊就話，無論係經濟上啊，或者係一啲人際關係裏邊啊，或各方面咧，都會覺得係一個難度。於是咧，佢哋就甚至乎就開始放棄啦，咁就匿埋自己啦，由朝到黑可能打機啊，或者做唔同嘅嘢嘅。其實你要明白就話，其實今天嘅生活比起戰前個時代係其實已經非常之好嘅。咁而裏邊咧呢一度咧亦都講得好清楚，就話神係俾好多機會我哋去發揮我哋自己嘅。就所謂究竟係英雄做時勢定係時勢做英雄？咁除此之外咧，亦都有一句格言啦，非常之好嘅，我亦都覺得係 surrender is not the best way to live, it is the only way to live, nothing else work。咁你又可以睇到咧，當我哋如果用中文嚟解釋就話，如果我哋完全咁去放棄，就係一個最好嘅方法去生存。點解會講到咁樣樣咧？其實大家有冇諗過一樣嘢？呢句説話並不表示我哋係完全冇喺生命上面冇目標或者冇理想，只係純粹就係話我哋要隨遇而安。我哋盡咗我哋最大嘅努力之後咧，只要我哋盡咗最大嘅努力之後，而一切能力以外嘅嘢就應該係交託俾神，就唔應該再去怪責自己或者俾自己更大嘅壓力嘅。咁亦正是係因為呢個原因啦，喺而家現今嘅社會上，其實好多時我打開份報紙，每一日喺傳媒上、新聞、報章都會見到好多年青人都係因為有好多事，因為考試唔合格，咁就喺上面跌咗落嚟啦。咁又或者做好多即係一啲係諗唔通嘅嘢啦。咁希望如果閣下正正係呢啲咁嘅交替之間、人生十字路口之間咧，希望大家都會諗一諗，盡量去。諗得闊少少，化少少啦。咁除此之外咧，就仲有一句嘅，我亦都覺得非常之好嘅。呢一句咧就係講話 ，God doesn't expect you to be perfect, but He does insist on complete honesty。嗱，呢個講得好清楚喎，神根本上都唔係期待你要做到好完美，我哋唔需要並不。並不需要在每一行、每一個行頭裏邊、每一個範疇裏邊都要做到係 the first one。我哋要知道一樣嘢就話，一山還有一山高。其實人一路追求緊係天下無敵，呢樣嘢係冇可能嘅。儘管你賺盡一切，其實你對你嘅生命啊，你係掌握唔到嘅。咁另外呢一句咧，阿 Kenji 覺得非常之有用。想跟大家分享一下 The greatest gift you can give someone is your time。 用中文的角度來看，就說最好的禮物給你身邊的人就是時間。看到這裡，我也記得自己曾經聽過有人這樣說的，如果一個人肯花時間去留意另一個人，其實就等於將自己的生命對方去分享的，不知道大家同不同意。但是等到什麼時候會遇到什麼人，這個就要看緣了。即使有緣，究竟緣有多厚有多薄，
同事亦有冇份呢？若果要清楚去了解一个人，你一定是需要靠耐性。不理你去了解你自己的老板，或者你了解你身边的另一半或者朋友，你都必须要耐性。如果你想去在比赛里面或者是竞选里面去脱颖而出和赢人家，你必须有智慧。如果你希望去征服你身边的人，或者是真真正正地去征服民众的话，你必须要有这个包容，以这个包容为本。这个正正是儒家思想里面的一部分。另外呢，我們看回這裡，這個也是一句格言，阿Ken也很喜歡的。 Knowing and loving God is our greatest privilege, and being known and loved is God's greatest pleasure。 這個說得很清楚，當我們認識到神和懂得去愛神，其實已經是一個很一樣非常好感恩的事。同一道理，我哋要都知道咧，神系几咁爱我哋嘅。无论你系现时系处于一个人孤军作战又好，或者系你身边已经系有好多人帮紧你都好啦，我哋要明白就系话，人生不如意之事十常八九。当我哋人生当然有起有跌啦，但我哋要 pick it up and put it down， 可以拎得起放得低嘅。记住，神永远都喺我哋附近。不停地与我们同在，在我们跌倒的时候，他其实在离远，是一个望着我们，等希望他不直接走来扶起我们，有时会直接走来扶起我们，有时会希望我们自己重新爬起身。希望大家呢看完今天这一集呢都有所得着，还有记得有好的书或者一些旧书你认为值得去翻炒的，都 send 个 email 给阿 Kim， 可以在这个 channel 里面给大家分享。咁同大家分享，同埋亦都會繼續啦支持我哋呢個 channel 嘅，因為我哋嚟緊呢個 channel 裏邊咧，會去由一個新角度啦，去睇翻呢個《西廂記》啦、《紅樓夢》啦、《聊齋》啦，同埋《金瓶》。多謝大家。